สวัสดีครับผม สวัสดีพี่น้องป้องปาย มิตรหมอแคน แฟนหมอลำ สู่ผู้สู่คน มื้อนี้วันที่ 14 ตุลาคม พ.ศ. 2565 มื้อนี้มีข่าวด่วนในแวดวงของหมอลำ ซึ่งก็ว่าถ้าได้ยินเรื่องนี้แล้วก็แฟนคลับ FC ก็ตกอกตกใจ อันนั้นก็คือเกิดอุบัติเหตุกับใหม่ พัชรี ชัยเลิศ ซึ่งเมื่อคืนนี้ได้ไปทำการแสดงคอนเสิร์ตลำซิ่งร่วมสมัยอยู่ทางชลบุรีพัทยา ซึ่งแสดงเสร็จแล้วขากลับก็ได้เดินทางกลับมาว่าสิมาขอนแก่นพี่น้อง ระหว่างทางก็ได้เกิดอุบัติเหตุบนถนนภูหลวงปักธงชัย ใกล้ๆ กับวังน้ำเขียว ทางโคราช ก็หังว่าแฟนคลับ FC นี่ก็ตกอกตกใจกัน เพราะว่าคนขับ ซึ่งเป็นหลานของเฮียตุ๊ก แฟนของน้องใหม่ พัชรี เป็นคนขับนี่ เกิดหลับในพี่น้อง เกิดหลับในก็เลยเฮ็ดให้รถนี่พุ่งข้ามถนนมา แล้วก็มาชนเข้าเกาะกลาง แต่ว่าในเหตุการณ์ในครั้งนี้ก็ถือว่าโชคดีอยู่ เพราะว่าตรงเกาะกลางนั้นมีน้ำขัง มีน้ำท่วมขัง เฮ็ดให้รถนี่บ่ข้ามเลนไปอีกฝั่งหนึ่ง บ่ซั้นแล้วก็คือสิ โอ้ บ่อยากคิดสภาพเนาะพี่น้องเนาะ แล้วคนข้างในว่ากันว่าได้เดินทางมาห้าคน หนึ่งก็คนขับ แล้วก็มีน้องใหม่ พัชรี แล้วก็มีเฮียตุ๊ก แล้วก็ทีมงานอีกสองคน ไอ้ทางคนขับหรือว่าโชเฟอร์เองก็ฮู้โตอยู่ว่าเจ้าของนี่สิบ่ไหวแล้ว กะว่าสิขับไปอีกจัก 10 กิโล ก็สิถึงปั๊ม ปตท. ก็สิจอดพักนอนจักคราว แต่ว่าก็ด้วยความอ่อนเพลียพี่น้อง ก็ไปบ่ฮอด ก็เฮ็ดให้หลับใน หลับในก็รถก็เสียหลัก ฉลับไปชนกับเกาะกลาง ซึ่งก็เป็นน้ำ แต่ว่าก็บ่ได้ไปชนกับผู้ใด บ่ได้เกิดอุบัติเหตุไปชนกับไผ แล้วก็บ่ได้ชนเสาไฟหรือว่าอิหยังของทางราชการ มีนี่แค่ต้นไม้ ต้นไม้ก็ว่ากันว่าลู่หักไปสามต้น คนข้างในรถนี่ก็บาดเจ็บก็มีใหม่ พัชรีพี่น้อง ซึ่งว่ากันว่ามีอาการเจ็บหน้าอก แน่นหน้าอก แล้วก็มีเฮียตุ๊กก็บาดเจ็บเล็กน้อย เจ็บบริเวณแขน เพราะว่ารับแรงกระแทกแล้วก็ตกลงมาจากเบาะ นี่ล่ะพี่น้อง เส้นทางของศิลปินมันบ่แม่นว่าสิสำบายปานใดเนาะพี่น้องเนาะ ว่ากันว่าบ้านที่ศิลปินหมอลำพักผ่อนนอนหลับนี่ก็คือรถตู้ รถตู้นี่ล่ะเป็นหม่องนอน เพราะว่ามื้อนี้ก็แสดงอยู่ทางพัทยา ก็สิเดินทางกลับมาขอนแก่นก่อน แล้วก็มื้อแลงนี่ก็สิมีงานอยู่ที่บ้านโนนสมบูรณ์ ตำบลนาคำไฮ อำเภอเมือง จังหวัดหนองบัวลำภู ก็ว่ากันว่าโชว์เต็มวง หลังจากเกิดอุบัติเหตุแล้วก็ได้มีพลเมืองดีเห็นเหตุการณ์ก็ได้จอดลงมา จอดรถลงมา ถามสารทุกข์สุขดิบ พอเห็นว่าเป็นใหม่ พัชรีนี่ก็ตกอกตกใจ ก็ว่าเป็นแฟนคลับของทางใหม่ พัชรี ทางเฮียตุ๊กเอง ก็ได้มาถามว่าเป็นจั่งใดแน่ เกิดเหตุการณ์เกิดอิหยังขึ้น น้องใหม่ พัชรีก็ว่าขอบคุณบรรดา FC แฟนคลับ ก็ยังจดจำใหม่ พัชรีได้ ก็บอกว่าบ่เป็นหยังหลาย แต่ว่ามีอาการแน่นหน้าอก ซึ่งก็ได้พาน้องใหม่ พัชรีนี่ไปส่งโรงพยาบาล และทางเฮียตุ๊ก แล้วก็ทีมงานที่บ่เป็นหยังหลายเนาะพี่น้อง ก็รออยู่ที่รถเพื่อว่าสิได้ติดต่อรถขึ้นมาลากรถขึ้นจากเกาะท้องร่องกลางถนนนี่ล่ะ เหตุการณ์ในครั้งนี้บ่แม่นครั้งแรก เพราะว่าก่อนหน้านี้น้องใหม่ พัชรีก็ได้ประสบอุบัติเหตุรถตู้ตกถนนคือกัน แต่ว่ามื้อนั้นเป็นถนนขาด และโชเฟอร์นี่มองบ่เห็นว่าถนนตรงนั้นมันขาดไป แต่ว่าก็เป็นรถตู้คันเดิมนี่ล่ะพี่น้อง รถตู้คันเก่า แต่ว่าครั้งนั้นก็บ่เป็นหยังหลาย แต่ว่าครั้งนี้คนก็บาดเจ็บพอประมาณ ก็คือน้องใหม่นี่ล่ะ ก็ได้ไปโรงพยาบาล แล้วก็รอฟังผลอยู่ว่าเป็นจั่งใด แต่ว่าคนอีกสี่คนก็บ่มีอาการบาดเจ็บหลาย สำหรับบรรดาเอฟซีแฟนคลับก็ได้ถามเข้ามาหลายว่า ป้ายทะเบียนรถตู้คันนี้ทะเบียนหยังแน่น้อพี่น้องเนาะ เพราะว่าก็ใกล้มื้อแล้ว คนไทยบ่เคยห่างจากตัวเลขพี่น้อง ก็เลยบอกพี่น้องไว้ ป้ายทะเบียนรถตู้ก็คือ 8085 เด้อพี่น้องเด้อ ถ้าผู้ใดสิเอาไปเสี่ยงโชคเสี่ยงหยังก็แล้วแต่ แต่ว่าก็เอาพอประมาณเนาะพี่น้องเนาะ ก็หังว่ามาเด้อขวัญเอ้ยเนาะ สำหรับน้องใหม่พัชรีก็บ่ขอบ่ให้เป็นหยังหลาย ซึ่งช่วงนี้ก็สิเห็นว่ามีข่าวเกี่ยวกับอุบัติเหตุสำหรับศิลปินหมอลำนี่หลากหลายคน ด้วยปัญหาก็หลักๆ ก็คือหลับใน เพราะว่าหยังพี่น้อง เพราะว่าเฮ็ดงานหนัก กลางคืนบ่ได้นอน แล้วก็ขับรถระยะทางไกล ก่อนหน้านี้ก็มีทางด้านเจซี พลลำ อันนั้นก็รถปาเจโร่นี่ก็เสียหลัก เสียหลักย้อนถนนฝนตก แล้วก็ลื่น ผิวถนนลื่นเนาะพี่น้อง แล้วก็อีกต่อมานี่ก็มื้อวานมื้อก่อนนี่ก็รถขนหัว แล้วก็ขนชุดแดนเซอร์ของทางวงรัตนศิลป์ อินตาไทยราษฎร์นี่ก็ประสบอุบัติเหตุ ก็หลับในคือกัน ก็ตกท้องร่อง ตกข้างถนนคือกัน ก็นี่ล่ะพี่น้องเอ้ย ก็ให้เดินทางก็ให้ระมัดระวัง ถ้าบ่ไหวอีหลีก็จอดพักผ่อน จอดนอนจักคราว เพราะว่าหมอลำช่วงนี้งานหลายเหลือเกิน บ่ว่าสิเป็นวงใด แล้วก็เดินสายนี่ก็มีแต่ไกลๆ เลย จั่งพัทยามาขอนแก่นนี่ก็บ่ไกลเนาะพี่น้อง ยังสิเดินทางไปทางหนองบัวลำภูอยู่ ก็ขอให้ทุกคนก็ปลอดภัย บ่เป็นหยังหลายก็ดีแล้วเนาะพี่น้องเนาะ เป็นหยังบุญหยังคุณอยู่ สำหรับเหตุการณ์ในครั้งนี้ หลายคนก็ว่าได้เข้ามาให้กำลังใจ บ่ว่าสิเป็นทางศิลปิน บ่ว่าสิเป็นโจ้ สักกลิน ถือว่าเป็นรถแห่ เป็นเจ้าพ่อรถแห่ผู้หนึ่งนี่ก็ขอว่าขอให้ปลอดภัยเด้อครับเด้อ ทางหมอลำ บ่ว่าสิเป็นน้องนุ่น ธิดาพรนี่ก็ส่งกำลังใจให้พี่ใหม่ ขอให้เดินทางปลอดภัยทุกเส้นทางจ้า แล้วก็มีหลายๆ คน บ่ว่าสิเป็นน้องเบียร์ พร้อมพงษ์ เวียงนฤมล น้องวิวิ สุภัตตา นี่ก็ต่างแห่เข้ามาให้กำลังใจ แล้วก็แฟนคลับเอฟซีที่ได้ยินข่าวก็ต่างมาแห่ให้กำลังใจสำหรับเจ้าแม่หมอลำซิ่ง นั่นก็คือน้องใหม่พัชรี นี่แหละเนาะพี่น้องเนาะ นี่ก็คือเหตุการณ์ในครั้งนี้ที่ได้มานำเสนอให้กับพ่อแม่พี่น้องได้รับชมรับฟังกัน สำหรับช่วงนี้ก็ฝนฟ้าก็เริ่มสิ ฝนก็ว่าเริ่มน้อยลงแล้วล่ะ แต่ว่าน้ำก็ยังท่วมขังอยู่ หลายๆ พื้นที่ก็ได้รับผลกระทบหลาย อากาศก็เปลี่ยนแปลง ตอนนี้เป็นปลายฝนต้นหนาวแล้ว ก็ขอให้ทุกคนดูแลสุขภาพร่างกายเจ้าของให้ดี เดินทางไปไสก็เช็คเส้นทางให้ดีเนาะพี่น้องเนาะ แล้วก็ขอเป็นกำลังใจให้หลายๆ จังหวัดที่กำลังประสบปัญหาน้ำท่วมอยู่ตอนนี้ ทางอีสานนี่ก็ โอ้ หนักหลายจังหวัดอยู่เนาะพี่น้องเนาะ นับว่าทางสารคาม ขอนแก่น ยโส ร้อยเอ็ด ไปนี่ ฮอดอุบล ไปทางพุ้น ผู้ที่ติดซี่ติดมูลก็ลำบาก ก็เป็นกำลังใจให้ทุกผู้ทุกคน สำหรับมื้อนี้ ก่อนสิจากลาพี่น้องไปก็ขอให้พี่น้องมีสุขภาพร่างกายที่แข็งแรง ร่ำรวยเงินทอง หวังสิ่งใดก็ขอให้ได้สิ่งนั้น สมดังใจหวังเนาะพี่น้องเนาะ แล้วก็ฝากติดตาม บ่ว่าสิเป็นช่องแล้วก็เพจ ช่องน้อยๆ เพจน้อยๆ ไว้ในอ้อมอกอ้อมใจของพี่น้อง จักช่องแหน่เด้อพี่น้องเด้อ สำหรับมื้อนี้ แอดมินหรือว่าพ่อใหญ่เองก็สิขอกราบลาพี่น้องไปแต่เพียงส่ำนี้ ขอกล่าวคำว่าขอบคุณครับ